ครับ กลุ่มเกษตรกรครับ ผู้เลี้ยงกุ้งก้ามกรามเฮา ก็มีกุ้งเสิร์ฟออกสู่ตลาดอีสานบ้านเฮาครับ ก็มีขาดเขินรถ มีรถน้องลูกหลานแล่นส่ง ยอดขาดยอดเขินหรือร้านอาหารขายริมทาง สนใจในทีมงานผม อยากลองทดสอบเบิ่ง ก็ลองโทรมาพูดคุยกันได้ เฮาก็มีจัดออกให้ทุกคนครับ พ่อค้าแม่ขายครับ อยากขายอยากเฮ็ด พอมีความรู้เรื่องกุ้ง ก็ลองโทรมาสอบถามผมก็ได้ครับ สมัยหน้า ปีใหม่สงกรานต์ครับ กุ้งกาฬสินธุ์เฮาก็เลี้ยงแบบเชิงธรรมชาติครับ เนื้อหวาน เนื้อเด้งครับ เป็นชื่อเป็นหน้าเป็นตาของกาฬสินธุ์เฮาครับ กุ้งอีสานครับ ก็คือกาฬสินธุ์ครับ เป็นต้นตำรับทางกาฬสินธุ์เฮา ตอนเนี้ยก็ดีว่าทางหน่วยงานของรัฐก็คือทางชลประทานเขื่อนลำปาวเพิ่นก็ส่งเสริมนำเรื่องการปล่อยน้ำส่งน้ำชลประทาน ให้เฮาก็ได้มีโอกาสเฮ็ดเอาเฮ็ดสัตว์เศรษฐกิจ อิหยังจั่งใด ร้านอาหารสนใจ ติดต่อสอบถามมาครับ